ในน้ำก็ต้องมีปลาแล้วจ้า พี่น้องเอ๋ย เบิ่งแน่พู้น ปลาน้อย มื้อเช้านี่ฝนตกแฮงๆ แล้วเบิ่งบ้านข้อย เบิ่งแน่ค่ะ น้ำขึ้นบัดทีนี้ ตึกสะดุ้งยอสะดุ้งค่ะ ม่วนขนาดมื้อนี้ค่ะ ผู้ใดไปก็ได้คู่คนเลย เบิ่งปลาโลดพี่น้อง ข้อยละสะออน ป๊าด ปลาเข็ง หรือปลาหมอเนาะ ภาษาไทยเพิ่นเอิ้นปลาหมอเนาะ อันนี้เป็นปลาเข็งน้อยพี่น้อง ข้อยสะออนเด้ คันใหญ่เบิดนี้สิเอาไปไว้ไสพี่น้อง เบิ่งแน่พู้น เนี่ยโตอันน้อยๆ แต่ว่าหลายแฮง ปีนี้เพิ่นมาแต่ทางใด ปีแต่เก่าบ่ได้มีปานนี้เด้อค่ะเด้อ ปีนี้ปลาเข็งน้อยหลายหลาย แล้วก็ลูกปลาค่อเนาะ ลูกปลาช่อนเนาะ หลายขนาด เบิ่งแน่พี่น้องเอ้ย ย่อบาดใดก็ได้ค่ะ ขึ้นมาบาดใดก็ได้ ป๊าด ข้อยละออนซอน เขาเจ้ามายกก็แต่เช้าค่ะ มื้อเช้านี่ฝนตกแต่เช้าเนาะ ก็แต่ตี 3 ตี 4 6 โมงเช้าหรือว่าตี 5 เขาเจ้ามาล่ะ ประจำที่แล้ว เบิ่งแน่ ผู้ใดย่อก็ได้พี่น้องเอ้ย อันนี้ขนาดค่ำแล้วได้นี่ ช่วงนี้คือ 5 โมงแลงแล้วได้นี่ เขายังถืกคักขนาดเลยค่ะ เขาเจ้าก็ย่ออยู่หมดมื้อหมดเว็นค่ะ ได้หลายขนาด ผู้ใดก็ได้ ติแต่บ่ไปเนาะค่ะ อันนี้พัดลินก็เลิกงานแล้วก็จั่งได้มาจอบเบิ่งเพิ่นเนาะค่ะ มาเอาปลาไปกินแลงก่อนนะ สะดอก มาหาเบิ่งนำเพิ่น โอ้ พี่น้องเขาก็ออนซอน เป็นตามันแท้ พวกนี้ ผู้ใดก็ได้ ย่อขึ้นมาบาดใดก็ได้ เทอา เทอา พิลึกแล้ว ข้อยละคิดนะนะว่าจะเอาไปปล่อยไสน้อ สะดอกหั้นนะ เอาไปไว้สระทางใดน้อ เสียดายปลาน้อยเนาะค่ะเนาะ หลายขนาดเลยจ้ะ ปีนี้ ลูกปลาเข็งหลายอีหลี บ่แม่นมีแต่ปลาเด้อค่ะพี่น้องเด้อ เห็ดละโงกเกิดอีกแล้วจ้า ผู้ใดขึ้นโคกก็ได้เห็ดละโงกลงมาเด้อค่ะ อีสานบ้านเฮาเป็นแบบนี้แหละเนาะ อาหารการกินบ่อึดบ่อยาก ขอแต่ว่ามีฝนหยาดลงมาจากฟ้า มีน้ำในไฮ่นาเนาะค่ะ แนวอยู่แนวกินก็ตามมาเลยเนาะค่ะเนาะ พื้นดินชุ่มฉ่ำ ป่าเพิ่นชุ่มฉ่ำ ก็มีเห็ดมีหอนให้เฮาเก็บเนาะค่ะ สะออนเด้เนาะพี่น้องเนาะ อันนี้ล่ะวิถีชีวิตอีสานบ้านเฮา จั่งใดจั่งใด มื้อนี้ข้อยก็สะออนปลานี่ล่ะหลายกว่าหมู่พี่น้องเอ้ย เห็ดนี่บ่ปานใดเนาะค่ะเนาะ แต่ว่าปลานี่ โอ้ สุดยอดเลยค่ะ ผู้ใดไปตึกหว่างใดก็ได้หมดเนาะค่ะ มื้อนี้เนาะ ม่วนขนาดเลยค่ะ คนมาย่อสะดุ้งก็ได้ฮอดบ่อยากเมือค่ะ มื้อนี้สงสัยคาดว่า เพิ่นว่าคือสิมานั่งเฝ้าอยู่นี่ล่ะ มื้อนี้เพิ่นว่าเอาจนเพิ่นบ่ติดพู้นล่ะ เพิ่นว่า กินข้าวคาหั้นเลยได้พี่น้องเอ้ย บ่ได้หนีจากอันท่าเลยได้ เพิ่นก็ได้ ซื้อแนวอยู่แนวกินมากินข้าวอยู่ในนี้เลยค่ะ เอามาจนม่วนกึ๊บพู้นแหละเนาะค่ะเนาะ นานๆทีมีครั้งเนาะเจ้าพี่น้องเนาะ มาให้เฮายกย่อแบบนี้ก็ได้หั้นนะค่ะ เสียดายแต่เพิ่นยังน้อยอยู่นี่ล่ะ ปลาก็ได้ค่ะ เพิ่นว่าเพิ่นใหญ่ขึ้นกว่านี้เนาะพี่น้อง จักสิเอาไปไว้หว่างใดเนาะค่ะ ปลานี่ก็ได้ โป้ ย่อฮอดสิบ่ติงพู้นแล้ว พัดลินเว้า เพราะว่ามันหลายเด้พี่น้อง แต่ละบาด แต่ละบาดที่เพิ่นยกขึ้นมานะ โอ้โห คันแม่นเป็นโตใหญ่นี่ติ เอาไปฮอดบ่ไหวค่ะ สะออน สะออนพี่น้อง ปีนี้ปลาคักขนาดจ้ะ ปีนี้เนาะ หลายอีหลีจ้ะ แล้วก็ฝนก็หากะมาเนาะค่ะเนาะ น้ำหากะมีไหลบานนี่ได้พี่น้องเอ้ย ปกติก็บ่ได้มีฝนได้ ฝนหากะตกนี่ล่ะ ตกแฮงก็ได้เนาะจ้ะ ไป บัดทีนี้พี่น้อง ค่ำแล้ว กลับบ้านกันค่ะ พัดลินก็ได้